돈 스파이크 네. 이분 아시죠? 먹방에 나오시는 분. 예전에. 네. 일단 이거는 이제 개인적인 질문인데, 네. 무속으로 봤을 때, 네. 돈 스파이크 이분이 이제 약을 해서 구속이 됐잖아요. 네. 근데 유아인 씨는 구속이 안 됐어요. 네. 그럼 무속으로 봤을 때 왜 그러는지. 돈 스파이크 그분은 이미 운이 끝난 거고, 유아인 씨는 아직 운이 남아있는 거고, 그 차이점에다가, 그분은 인덕이 없는 거고, 유아인 씨는 똘끼는 있지만, 그래도 아직 인덕이 있고, 그리고 유아인 씨는 지금 뭐, 아직까지 밀어주는 사람이 있고, 그러니까 그 차이점이에요. 운을 무시를 못한다. 절대로 무시를, 운빨로 안 간 거다. 절대로 무시해서는 안 된다. 아무리 운이 좋아도 물론 뭐 들어가는 분도 있겠지만 그래도 운과 인덕과 그 두 가지를 합치면 아무래도 빠져나오는데 조금 빠르다. 그리고 그 돈 스파이크 그분은 이미 끝났어요. 연예계 쪽은 이미 끝나서 아마 뭐 나오신다고 해도 아마 바로 묻히실 거고, 유아인 씨는 몇 년 조용히 뭐 있다가 슬슬 나오셔도 밀어주는 사람이 있다. 아직까지는 운이 살아있다, 유아인 씨는. 음.